ఎస్సీ, ఎస్టీ అత్యాచారాల నిరోధక చట్టం ఏదైతే ఉందో, ఆ చట్టానికి సంబంధించినటువంటిది దుర్వినియోగం అవుతోందంటూ మొన్న కోర్టు తీర్పిస్తే, ఇప్పుడు ఫోక్సో చట్టం దుర్వినియోగం ఏదైతే చిన్న పిల్లల మీద జరిగే లైంగిక వేధింపులు లాంటి వ్యవహారాలకు సంబంధించినటువంటి చట్టం కూడా దుర్వినియోగం అవుతుందంటే సుప్రీంకోర్టు ఆందోళన వ్యక్తం చేసింది. మనస్పర్ధలో ఉన్న భార్యాభర్తలు పరస్పర సమ్మతితో సహజీవనం చేస్తున్న జంటలు నమోదు చేస్తున్న కేసుల్లో ఫోక్సో చట్టం దుర్వినియోగం అవుతోందని సుప్రీంకోర్టు ఆందోళన వ్యక్తం చేసింది. ఈ నేపథ్యంలో ఫోక్సో చట్టం తీవ్రతను, అందులో నిబంధనలను మీద బాలురు పురుషుల్లో మరింత అవగాహన పెంచాల్సిన ఆవశ్యకత ఏర్పడిందని జస్టిస్ బివి నాగరత్న, జస్టిస్ ఆర్ మహదేవన్ల ధర్మాసనం వ్యాఖ్యానించింది. ఫోక్సో చట్టం పరిధిలోకి వచ్చే కఠిన శిక్షల మీద ప్రజల్లో అవగాహన పెంచి బాలికలు, మహిళల మనుగడకు అనువైన సమాజంగా దేశాన్ని తీర్చిదిద్దాలంటూ న్యాయవాది అబాద్ హర్షద్ పాండా ప్రజా ప్రయోజన వ్యాజ్యాన్ని దాఖలు చేశారు. ఈ కేసును ధర్మాసనం మంగళవారం విచారించింది. అంశంలో స్పందన తెలపాలని కేంద్ర ప్రభుత్వం విద్యా, ప్రసార, సమాచార శాఖ, సెంట్రల్ బోర్డ్ ఆఫ్ ఫిల్మ్ సర్టిఫికేషన్లకు నోటీసులు జారీ చేశాం. అన్ని రాష్ట్రాలు స్పందించాల్సింది, ఆ తర్వాత కేసును విచారిస్తామంటూ ధర్మాసనం కేసును డిసెంబర్ 2వ తేదీకి వాయిదా వేసింది.